రోడ్లపై ఎటు చూసినా మంచు దుప్పటి కప్పేసింది. కార్లు, భవనాలు అన్నీ తెల్లని మంచులో కూరుకుపోయాయి. -2 నుంచి 4 డిగ్రీల ఉష్ణోగ్రతలు నమోదయ్యాయి. ఇంటి నుంచి బయటకు రావాలంటే భయపడుతున్నారు అక్కడి ప్రజలు. అసలు ఇలాంటి భయంకరమైన పరిస్థితి ఎక్కడ నెలకొంది? ఎన్ని రోజులు ప్రకృతి ప్రకోపం కొనసాగిస్తుందో ఈ స్టోరీలో తెలుసుకుందాం. రష్యా తూర్పు అంచున ఉన్న కమ్చట్కా ద్వీపకల్పంపై ప్రకృతి కన్నెర్ర చేసింది. వారం రోజులుగా వాతావరణంలో వచ్చిన మార్పులకు ఈ దృశ్యాలే నిలువెత్తు నిదర్శనం. సోమవారం నుంచి ఓకోట్స్క్ సముద్రంలో ఏర్పడ్డ వరుస అల్పపీడనాల కారణంగా రష్యాలో వాతావరణం ఒక్కసారిగా మారిపోయింది. తుఫానులు ఈ ప్రాంతాన్ని చుట్టుముట్టి రికార్డు స్థాయిలో మంచు కురిపిస్తున్నాయి. గంటకు 100 కిలోమీటర్లకు పెంచిన గాలులు వీచడంతో చలి తీవ్రత మరింత పెరిగింది. కమ్చట్కా రాజధాని పెట్రోపావ్లోవ్స్క్ కమ్చట్స్కీలో చలి ప్రభావానికి 2 ప్రాణాలు కోల్పోయారు. ఇళ్ల పైకప్పు మంచు పేరుకుపోయింది. భారీగా మంచు ఇంటిపై పడటంతో 2 వృద్ధులు సజీవ సమాధయ్యారు. 60 ఏళ్ల అలెక్సీ తన ఇంటి బయట అడుగుపెట్టగానే పైకప్పు నుంచి జారిన మంచు కుప్పలో చిక్కుకున్నారు. సహాయం కోసం చుట్టుపక్కల వారు పరిగెత్తినా అప్పటికే ఆలస్యమై అలెక్సీ ప్రాణాలు కోల్పోవలసి వచ్చింది. అదే రోజు మరో వీధిలో 63 ఏళ్ల సెర్గే కూడా ఇదే విధంగా ప్రాణాలు కోల్పోయారు. ఈ ఘటనలపై రష్యా భద్రతా అధికారులు దర్యాప్తు చేపట్టారు. పైకప్పులను శుభ్రం చేయటంలో నిర్లక్ష్యం వహించిన నిర్వహణ సంస్థలపై విచారణ ప్రారంభించారు. నగర మేయర్ యెవ్గెనీ బెల్యాయేవ్ నగర వ్యాప్తంగా అత్యవసర పరిస్థితిని ప్రకటించారు. ప్రజలకు అవసరమైన సహాయ సహకారాలు అందజేయాలని ఆదేశించారు. మౌలిక వసతుల కల్పన కోసం ప్రత్యేకమైన నిధులు విడుదల చేశారు. భారీగా పేరుకుపోయిన మంచు కుప్పల తొలగింపు పనులను వేగవంతం చేయాలని అధికారులకు ఆదేశాలు జారీ చేశారు. మంచు తుఫాను తగ్గే వరకు ఎదురు చూడటం మరింత ప్రమాదానికి దారితీస్తోందని భావించారు. వీలైనంత త్వరగా సహాయక చర్యలు చేపట్టాలని ఉన్నతాధికారులను ఆదేశించారు. ఇక ఈ భారీ మంచు కారణంగా పాఠశాలలు మూసివేయబడ్డాయి. ప్రజా రవాణా పూర్తిగా నిలిచిపోయింది. కొన్ని ప్రాంతాల్లో అపార్ట్మెంట్ 2వ ఫ్లోర్ వరకు మంచు గుట్టలుగా పడి ఉన్నాయి. రహదారులు మంచుతో కప్పబడి ప్రయాణానికి తీవ్ర అంతరాయం కలిగిస్తుంది. మంచు తీవ్రత పెద్దగా ఉండటంతో స్థానికులు ఇళ్ల ముందు పేరుకున్న మంచును తొలగించారు. రక్షణ సిబ్బంది మంచులో సొరంగాలు తవ్వుతూ లోపల చిక్కుకున్న వారిని బయటకు తీసుకువచ్చే ప్రయత్నం చేస్తున్నారు. రష్యా అత్యవసర పరిస్థితులు ప్రకటించిన నేపథ్యంలో వాతావరణ శాఖ కీలక హెచ్చరికలు జారీ చేసింది. రానున్న రోజుల్లో ప్రమాదకరమైన ఐస్ గడ్డలు ఏర్పడతాయని, మరింత తీవ్ర స్థాయిలో మంచు కురుస్తుందని, బ్లిజర్డ్ పరిస్థితులు కొనసాగుతాయని అంతర్జాతీయ వాతావరణ శాఖ అంచనా వేసింది. ప్రస్తుతం ఉష్ణోగ్రతలు 0 నుండి -2 డిగ్రీల సెల్సియస్ మధ్య కొనసాగుతుంది. ప్రకృతి వైపరీత్యాల నేపథ్యంలో ప్రజలు అప్రమత్తంగా ధైర్యంగా ఉండాలని సూచిస్తున్నారు అధికారులు. Сейчас пойду. Ну, смотри, уже кто-то прошел. Слава богу, хоть тропинку пробили.